హలో అమిగోస్, బ్యాక్ అగైన్ విత్ అనదర్ మినీ వ్లాగ్. అసలే సమ్మర్, పైగా సండే అయిపోయా, ఎప్పుడు చిల్ అవుతుండాలరా నాయన అనే మైండ్ సెట్ నాది. నా మైండ్ సెట్కి అండ్ సమ్మర్కి తగ్గట్టుగా ఉంటుందని చెప్పి ఆంధ్ర ఒకటి సైడ్ అంటారు, మా పిన్ని వాళ్ళ విలేజ్ సోమలా సదుం. అక్కడికైతే నేను వెళ్ళాము. నాకు ఇలా వరి చేల్లో స్పెండ్ చేయాలంటే చాలా ఇష్టం. పచ్చ పచ్చగా పొలాల మధ్యలో చాలా. అయినా పొలాలంటే నచ్చని వాళ్ళు ఎవరైనా ఉంటారా? స్వచ్ఛమైన మనసులు, కల్మషం లేని ప్రపంచం చాలా బాగుంటుంది కదా. నాకైతే చాలా ఇష్టం ఇలా వరి చేల్లో నిలబడుకొని అలా చుట్టూ చూస్తుంటే, మన చుట్టూ పొలాలు మధ్యలో మనం నిలబడుకుంటే చల్ల గాలి మనల్ని తాకుతుంటే ఆ అనుభూతి చాలా డిఫరెంట్గా ఉంటుంది. అలా దూరం నుంచి చూసి ఫొటోస్ క్యాప్చర్ చేసుకోవడానికంటే కూడా అటుపక్క ఇటుపక్క పొలాలు అండ్ మధ్యలో గెనాల మీద ఇలా నడిస్తే ఫీల్ చాలా బాగుంటుంది కదా. నాకైతే చాలా ఇష్టం. ఇక్కడే చాలాసేపు కూర్చుండిపోయాను. ఇలా పొలాల దగ్గర మోటార్ వేసినప్పుడు వాటర్ తాగాలంటే నాకు చాలా ఇష్టం. చాలా టేస్టీగా ఉంటాయి ఆ వాటరు. ఫస్ట్లో భయపడాను, నంటకాయలు ఏమన్నా ఉండి కాలు పట్టుకుంటాయేమో. తమ్ముడికి అసలు ఏం గుర్తొచ్చిందో ఏమో, ఒకసారి ఏడుపు స్టార్ట్ చేశారంటే వాడే వినడు. ఇలా గనం మీద కూర్చొని అవి ఇవి చూపించన్నా వాడిని ఏడు పాపిద్దామని చెప్పి ఆడిపిస్తున్నాను ఇక్కడ. బ్యాగ్ పట్టుకొని నడుచుకుంటూ వెళ్తున్నాను, స్నాక్స్ ఎక్కడైనా కొంచెం తిందామని. నేను ఎక్కడికి వెళ్ళినా ఫస్ట్ ఆఫ్ ఆల్ ఫొటోస్ బాగా తీసుకుంటాను. ఫొటోస్ తీసుకోకుండా వెళ్ళిపోతున్నా మన ఫీల్ ఉండకూడదు అని చెప్పి ఫొటోస్ కూడా తీసుకున్నాను. బస్సు ఎక్కడానికి ఇంక దారిలో వెళ్తూ ఉంటే ఒక చెట్టు నుండిగా గబ్బిలాలు అయితే కనిపించాయి. చాలా గట్టి గట్టిగా అరుస్తున్నాయి. తిరుపతి నుంచి స్టార్ట్ అయ్యేటప్పుడు చాలా యాంగ్జైటీగా ఉన్నింది. రిటర్న్ అయ్యేటప్పుడు నాకు చాలా బాధగా ఉన్నింది. అప్పుడే వెళ్ళిపోవాలి. రైస్ ఫుడ్స్ చాలా టేస్టీగా ఉంటాయి కదా టౌన్ కంటే కూడా. అక్కడ ఒక చిన్న హోటల్లో గోబీ రైస్ అయితే ఆర్డర్ చేసుకొని తినేసి మళ్ళీ ఇంటికి స్టార్ట్ అయిపోయాము.